মানুষের পরিচয় অইলো দুইটা। কয়টা বা? জোরে কইও, কয়টা? একটা অইলো পারিবারিক পরিচয়। পারিবারিক পরিচয় বুলে, তুমি কে? বুলে, আমি আব্দুল্লাহ। তুমি কে? বুলে, আব্দুল্লাহ। তুমার বাবার নাম অমুক, বাড়ি কই? বুলে, অমুক গ্রামত। কুন ইউনিয়ন? বুলে, দয়ামীর ইউনিয়ন। বুলে, থানা কুনটা? বুলে, উসমানীনগর, জিলা কিতা? বুলে, সিলেট। ইটা অইলো পারিবারিক পরিচয়। আর দ্বীনি পরিচয়, ধর্মীয় পরিচয় হলো, তুম কৌন হো? বুলে, হাম মুসলমান হো, আমরা মুসলমান। ভাত কাটিল ঘরের ইঁদুর, সুযোগ পাইল বিদেশি চোর। নবীর ঘরে শিং কাটিল, রাখো রে ইসলাম, মুসলমানি যায় রে মুসলমান। এই যে মুসলমান, এই মুসলমান আমি, আমার পরিচয় মুসলমান, ইটা অইলো ধর্মীয় পরিচয়। আইজ আমি যে মুসলমান, আমরা যে মুসলমান, ই নাম ডুবি গেছে। ডুবছে নি না ডুবছে না বা? আমরা যে মুসলমান, আমি যে মুসলমান, মুসলমানি নাম ডুবি গেছে। এই মুসলমান অওয়া এবং মুসলমান হিসাবে বাঁচা, মুসলমান হিসাবে জীবন যাপন করার চিন্তা ভাবনা আমরার গালো নাই, গর্দনায় নাই, মগজো নাই। কথা হাছা নি রে মিছা? খেয়াল করি কথা হুনউক্কা, বুঝউক্কা। আপনে আমি মুসলমান হিসাবে বাঁচা, মুসলমান হিসাবে মউত অওয়া, কিয়ামতর দিন মুসলমান অকলর সাথে হাশর অওয়া, এই কথাটা এত মূল্যবান, এত দরকারি, এত দামি, সাত আসমান সাত জমিন তাতে যা কিছু আছে সব কিছু বিক্রি করলে যতটুক দাম অইবো তার চেয়ে বেশি দামি অইলো আমি মুসলমান অবস্থায় মারা যাওয়া। پسر 30 ساله‌ی من محقق شد به خاقانی، که یک دم با خدا بودن به از تخت سلیمانی. খাকান খান্দানের, তুরস্কের খাকান খান্দান, এই খান্দানের যুগ শ্রেষ্ঠ হক্কানি আলিম 80 বছর সাধনা করছইন। আল্লার নামে, আল্লার ধ্যানে 80 বছর সাধনার পরে সিদ্ধান্তে পৌঁছিছইন এই কথার মধ্যে, বুলে, একবার দিল লাগাইয়া আল্লার নাম কওয়া বাদশা সুলাইমানের সিংহাসনের দামের চেয়ে আরো বেশি দামি। বাদশা সুলাইমানের সিংহাসনের দামের চেয়ে আরো বেশি দামি অইলো একবার মন লাগাইয়া, দিল লাগাইয়া আল্লার নাম উচ্চারণ করা। জোরে কও সুবহানাল্লাহ। আমার মুরব্বী বাবা, যুবক ভাইরা, আইজ আমি মেম্বার, আইজ আমি চেয়ারম্যান, আইজ আমি এমপি, আইজ আমি মন্ত্রী, আমি লন্ডনি, আমি দারোগা, আমি ওসি, বিভিন্ন নাম ধারণ করতে পারো, নাম লাগাইতে পারো রে, এই সব কিছু তুচ্ছ। মরার সময় যদি হক্কানি মুমিন অইয়া মারা যাও, এই গুণ হলো সবচাইতে বড়। সবচাইতে বড় অইলো নিজে মুমিন অইয়া জিন্দেগি যাপন করা। এর চেয়ে বড় দৌলত, এর চেয়ে বড় সম্পদ আর কুনু কিছু অইতে পারে না। ধন পাওয়ার লাগি, ইজ্জত সঞ্চয় করার লাগি কোটি কোটি টাকা মানুষে ব্যয় করে রে, কিন্তু আজান অয় মসজিদো কেউ নমাজো যায় না, আজান অয় বাড়িত নমাজ পড়ে না, আল্লাহ তনে গাফিল অইয়া বইছে, অথচ দুনিয়ার ইজ্জতর লাগি পাগল অইয়া দৌড়ে। কথা হাছা নি না মিছা? دار فانی کی سخاوت پر نہ جا، نیکیوں سے اپنا اصلی گھر سجا۔ কবিয়ে কইন, এই ক্ষণস্থায়ী জীবন, তুমি পিছনর দিকে লক্ষ্য করো, বেশ দূরে যাওয়ার দরকার নাই। এই আমিরুদ্দিন খালের উত্তর পার এবং দক্ষিণ পার, এই দুই পারের মধ্যে জন্ম নেওয়ার পরে কত বড় বড় মুরব্বিয়ান দেখছো, কত বড় বড় ধনী দারোগা আর ধনী সাব অকল দেখছো রে, আলিম দেখছো, জালিম দেখছো, বিভিন্ন মানুষ দেখছো, এরা আইজ নাই, এরা কুন জাগাতে অবস্থান করে, চিন্তা করার দরকার আছে নি না? دار فانی کی سخاوت پر نہ جا، এই ক্ষণস্থায়ী ঘর বাড়ি সাজাইবার লাগি আর সুন্দর করবার চিন্তার মধ্যে পড়িও না। নেক আমল করি করি আখেরাতর জান্নাত সাজাইবার চিন্তা করো। জোরে কউক্কা সুবহানাল্লাহ।